พี่น้อง วันที่ 2 กรกฎาคม 2569 อีพ่อดาบ ส ครบรอบ 62 ปี พี่น้องเอ๋ย วันเกิด แฮปปี้เบิร์ธเดย์ ลาวมาเขียนว่าจั่งซี้ล่ะ ใส่ชุดหล่อๆ ดิ ใส่สูทสีน้ำตาล สุบหมวก อีพ่อดาบ ส ของแท้ต้องสุบหมวก พี่น้องเอ๋ย แล้วเขียนโพสต์ว่า 62 พอดีแล้ว แจ๋วบ่แจ๋ว ถืกแน่บ่ 62 พอดีเนาะ อายุวัยย่างฟ้าวเป็นผู้เฒ่าแล้วอีหลี 62 ปีนี้ใจยังหนุ่มลืมเจ้าของ คือ 32 ใจคะนองบ่เฒ่าซ้ำ 62 อายุจำล่ำนำใจเปลี่ยนบ่าว แต่เริ่มหนาวขึ้นบ่น้อย บ่ฮอด 100 นั่นแน่นอน แฮปปี้เบิร์ธเดย์ ดาบ ส สุขภาพแข็งแรง ร่ำรวย ร่ำรวยทุกคนเด้อครับ ว่าซั่นว่า อีพ่อดาบ ส เขียนมาเป็นผญาอย่างดี เจ้าบทเจ้ากลอนเนาะ โอ้ สมกับเป็นนักปราชญ์ราชเมธี พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์ อีแม่อิ๋วก็มาเขียนโพสต์ว่าจั่งซี้ล่ะ เอารูป ถ่ายรูปคู่ โอ้ สงสัยรูปถวายตอนสมัยแต่งงานลูกชายบ่นี่หือ แล้วก็เขียนวันเกิดผัวลาวว่า สุขสันต์วันเกิดนะคะ ครบ 62 ปี ขอให้ปีนี้เป็นปีที่ดี ขอให้มีความสุข ขอให้มีแต่รอยยิ้ม สุขภาพแข็งแรง อยู่เป็นความสุขของกันและกันไปนานๆ นะคะ ว่าซั่น อีแม่อิ๋วผู้ใจดี ผู้เป็นตาฮัก เขียนอวยพรให้สามี พี่น้องเอ๋ย เขาเจ้าก็ไปกินข้าวเลี้ยงฉลองวันเกิด แฮปปี้เบิร์ธเดย์กัน โอ้ย ครอบครัวอบอุ่น พี่น้องเอ๋ย โอ้ย อิจฉาให้แม่อิ๋วกับบรรดาลูกๆ เพิ่น พ่อ ส พร้อม สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ พี่น้องเอ๋ย อายุ 62 ปี หมอลำปฐมนี่ 70 ปีละเด้ พี่น้อง แสดงว่าสร้างคณะ ตั้งคณะตั้งแต่อีพ่อดาบ ส บ่ทันเกิดเนาะ อีพ่อดาบ ส 62 หมอลำปฐม 70 ปี สร้างก่อนอีพ่อเกิด 8 ปี พี่น้องเอ๋ย 2 กรกฎาคม 2569 แฮปปี้เบิร์ธเดย์ สาธุ ให้มีความสุขหลายๆ เด้อ อีพ่อเอ๋ย ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอก ให้เจ้ามีอายุวรรณังสุขังพลังเด้อ สาธุ แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ การงานราบรื่น สมหวังแท้ทุกประการเด้อ อีพ่อดาบ ส Happy birthday to you เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ